ครับ วันนี้วันที่ 23 ธันวา 60 แปลงกล้วย 3 ไร่ กล้วยคาเวนดิช พันธุ์แก่นแน่น แปลงเอื้อยคู่แข่ บังคับให้เพิ่นปลูก เฮ็ดแต่นาหลายขาดทุน ใกล้สิได้เคิ่งหนึ่งแล้วพี่น้อง ปลูกมาแล้ว แต่ว่าแดดจักหน่อย กล้วยเริ่มเหี่ยวแล้ว ต้องแขกพี่น้องปลูกกล้วยซอย ยายมาปลูกซอยนี่สิขอจักเครือจักหวีนี่ มาปลูกซอยสิขอจักหวี ปลูกซอยก็ขอเป็นเครือหมดแล้ว ปลูกวันหนึ่งไป บ่ขอจักหวี อีก 9 เดือนเด้อ มาเตรียมตัดเอา อีก 9 เดือนตา นี่ละกล้วยคาเวนดิชตา อีก 9 เดือนมาถ่าเอาเด้อ 9 เดือน 9 เดือน สีอ่อง โอ้ เอากล้องดูเถอะ บ่ต้องซื้อเลขก็รวยได้ ปลูกกล้วยนี่ละ แต่ว่าถืกเลขมันรวยเร็วเด้อ บ่เร็วดอก จ่งไว้ซื้องวดต่อไปคือเก่า ถืกแล้วก็จ่งไว้ซื้อคือเก่า ถืก 2 ล้านก็เถียงเอาอีกเด้ ถืกแล้วหยังเถียงของปกพวมนี่อีก แม่น จักตำรวจว่าจะคู่ เออ จักตำรวจเอาคู่ได้ล่ะ ปลูกกล้วยนี่ละ โตกันนี่หยังล่ะ ปลูกกล้วยรวยเอา พ่อ เออ ผู้ถืกเลข ผู้ถืกลอตเตอรี่ก็ปึก ไผผู้ใดนักหลังคู่ บ่ไว้นำเจ้าของเนาะ เพราะว่าสู้ตำรวจบ่ได้ เพราะว่าของตำรวจเป็นผู้ซื้อเนาะ ไปซื้อกันแน่แล้ว ได้เคิ่งหนึ่งพี่น้อง กำลังลุย แดด 5 โมงกว่า คลิปสองมื้อนี้ แต่ว่าตำรวจเราว่าเราเก็บได้ ได้หลายเติบปะ มันก็สู้ตำรวจบ่ได้ ของตัวเอง ของเฮ็ด ขนาดกว้างประมาณ 2 เมตรพี่น้อง 2 คูณ 2 ตัวนี้ 3 ไร่ เพราะแถวนี้ว่าง เขาก็เลยปลูก เขาอยากมันหลง ติดต่อครูเดียเลย ครูแขเลยครับ กำลังคลิป อยากปลูกก็ติดต่อได้ ปลูกจัก 50 ไร่ก่อน สิมีจักคนหนึ่งนะ เป็นหยังจังบ่ปันเขาเจ้าก่อน โอเค คลิปหน้า เบิ่งอีกครับ สวัสดีครับ ปัน